Hello, good morning. Right, today we will discuss about the pattern of ICET. And then already ICET notification button and date is also confirmed. It is, I think it's a May 2nd. Right, ICET ki ela prepare avali, en topics unta, syllabus enti and how many minutes manu duration enta, total what it is called, total enni questions vastanadi chuddam. Right, and here is the pattern. ICET exam pattern for 2017. Right, total marks are 200 marks in time and it consists of 200 questions and the duration is 150 minutes which is equals to 2.5 hours. And 200 questions in manum 2.5 hours for solve cheyali. Is it clear? And next manaki ICET exam vachi 3 sections untam, section A, section B and section C. Section A lo 75 questions undai, it carries 75 marks and section B 75 questions, it carries second 75 marks, section C vachi 50 questions undai and 50 marks. Right, total 200 questions and you have to solve these 200 questions in 2.5 hours which is equals to 150 minutes and each question approximately you have to solve in a 45 seconds approximately. Right, practice is more important. Next, section A lo em untai, analytical ability untadi. Analytical ability lo vaadu em chestadante data sufficient nunchi will get a 20 marks and the problem solving nunchi 55 marks istadam. Right, analytical ability andulo manaki endi two topics ga untadi, okati data sufficiency, rendodi problem solving. Data sufficiency nunchi 20 questions adugutadu, problem solving nunchi 55 questions adugutadu. Right, next section B, mathematical ability, 75 questions untai. Mathematical ability lo malli 3 topics nunchi adugutadam, arithmetical ability, algebraic and geometrical ability and the third one is a statistical ability. Arithmetic nunchi 35 questions adugutadu, geometrical ability nunchi 30 questions adugutadu, statistical ability nunchi 10 questions adugutadu. Is it clear? Right, next vachi communication, section C, communication ability. Indulo manaki em adugutarandi, general ga vocabulary, business and computer terminology, functional grammar, reading comprehension. Vocabulary nunchi 10 questions adugutadu, business computer terminology nunchi 10 questions, functional grammar it consists of 15 questions and reading comprehension nunchi 15 questions adugutadu. So total 3 sections unnai, section A and section B and section C. Right, section A lo 75 questions, section B lo kuda 75 questions, section C lo it's a 50 questions. Clear? Now ippudu em cheyalandi manam, టాపిక్ వైజ్ సిలబస్ ఏముంటుంది అంటే సెక్షన్ ఏలో ఏ టాపిక్స్ నుంచి అడగవచ్చు, సెక్షన్ బిలో ఏ టాపిక్స్ నుంచి అడగవచ్చు, సెక్షన్ సిలో నుంచి ఏ టాపిక్స్ నుంచి అడగవచ్చు. రైట్, నౌ విల్ గో విత్ దట్ థింగ్. డేటా సఫిషియన్సీ అనుకున్నాము, డేటా సఫిషియన్సీ నుంచి 20 మార్క్స్ వస్తాయి, దాట్ మీన్స్ ఇట్ కన్సిస్ట్ ఆఫ్ 20 క్వశ్చన్స్. ప్రాబ్లమ్ సాల్వింగ్ నుంచి 55 మార్క్స్. ఈ ప్రాబ్లమ్ సాల్వింగ్లో ఏ టాపిక్స్ నుంచి అడగవచ్చు అనుకుంటే కనుక, సీక్వెన్స్ అండ్ సిరీస్, డేటా అనాలిసిస్, కోడింగ్ అండ్ డీకోడింగ్ ప్రాబ్లమ్స్, డేట్ టైమ్ అండ్ అరేంజ్మెంట్ ప్రాబ్లమ్స్. రైట్, వీటి నుంచి అడుగుతాడు. డేటా సఫిషియన్సీ నుంచి 20 క్వశ్చన్లు అడుగుతాడు, దాట్ మీన్స్ 20 మార్క్స్. ప్రాబ్లమ్ సాల్వింగ్ నుంచి ఇట్స్ 55 మార్క్స్. ఆ 55 మార్క్స్ ఏ టాపిక్స్ నుంచి అడుగుతాడంటే, సీక్వెన్స్ అండ్ సిరీస్ నుంచి అడగచ్చు, డేటా అనాలిసిస్, కోడింగ్ అండ్ డీకోడింగ్ ప్రాబ్లమ్స్ అండ్ డేట్ టైమ్ అండ్ అరేంజ్మెంట్ ప్రాబ్లమ్స్, వీటిలోంచి అడుగుతాడు. రైట్, అండ్ ద సెకండ్ వన్ ఈజ్ మ్యాథమెటికల్ ఎబిలిటీ, అంటే సెక్షన్ బి గురించి మాట్లాడుతున్నాం. సెక్షన్ బిలో మనం మళ్ళీ 3 టాపిక్స్ నుంచి అడుగుతాడు. ద ఫస్ట్ వన్ ఈజ్ మ్యాథమెటికల్ ఎబిలిటీ, దాంట్లోంచి 35 క్వశ్చన్స్ అడుగుతాడు. సో ఆ 35 క్వశ్చన్స్ ఏ టాపిక్స్ నుంచి అడగచ్చు అనుకుంటే కనుక, దీస్ ఆర్ ద టాపిక్స్: లాస్ అండ్ ఇండిసెస్, రేషియోస్ అండ్ ప్రపోర్షన్స్, సర్డ్స్, నెంబర్స్ అండ్ డివిజిబిలిటీ, ఎల్సిఎం అండ్ హెచ్సిఎఫ్, జీసీడీ మీన్స్ ఓకే ఎల్సిఎం అండ్ హెచ్సిఎఫ్. నెక్స్ట్ రేషనల్ నెంబర్స్, ఆర్డరింగ్, పర్సంటేజెస్, ప్రాఫిట్ అండ్ లాస్, పార్ట్నర్షిప్, పైప్స్ అండ్ సిస్టమ్స్, టైమ్ డిస్టెన్స్ అండ్ వర్క్ ప్రాబ్లమ్స్, ఏరియాస్ అండ్ వాల్యూమ్స్, మెన్సురేషన్స్ అండ్ మాడ్యులర్ అరిథమెటిక్. సో మీరు టాపిక్స్ తీసుకోవడం బెస్ట్. ఫస్ట్ నుంచి ఏం టాపిక్స్ కవర్ చేస్తున్నాను చూద్దాం. ద ఫస్ట్ సెక్షన్ ఏ కన్సిస్ట్ ఆఫ్ డేటా సఫిషియన్సీ అండ్ ప్రాబ్లమ్ సాల్వింగ్. డేటా సఫిషియన్సీ ఇదంతా కూడా క్లియర్గా నోట్ చేసేసుకోండి అమ్మా. బెస్ట్, డేటా సఫిషియన్సీ నుంచి 20 మార్క్స్ కడుగుతాడు, ప్రాబ్లమ్ సాల్వింగ్ నుంచి 55 మార్క్స్ కడుగుతాడు. సో డేటా సఫిషియన్సీ అంటే ఇట్స్ సింగిల్ టాపిక్. అలా కాకుండా ప్రాబ్లమ్ సాల్వ్ నుంచి 55 మార్క్స్ ఏం టాపిక్స్ నుంచి అడుగుతాడు అనుకుంటే కనుక, సిరీస్ అండ్ సీక్వెన్స్, దాట్ మీన్స్ సీక్వెన్సెస్ అండ్ సిరీస్ ఫస్ట్ టాపిక్. సెకండ్ వన్ ఇస్ డేటా అనాలిసిస్,
and the third one is coding and decoding problems, and the fourth one date time and arrangement problems. వీటి నుంచి 55 మార్క్స్ అడుగుతాడు. సో ఫస్ట్ టాపిక్ ఏంటి, సీక్వెన్స్ అండ్ సిరీస్, అండ్ ద సెకండ్ వన్ ఈజ్ డేటా అనాలిసిస్, థర్డ్ వన్ ఈజ్ కోడింగ్ అండ్ డీకోడింగ్. నోట్ చేసి పెట్టుకోవాలి మీరు, ఎందుకంటే రోజు ఇది చెప్పం కాబట్టి యూ హ్యావ్ టు బీ క్లియర్ ఏ టాపిక్స్ని చేయమడుతున్నాడు అని. చాలా ఇంపార్టెంట్, ఎప్పుడైనా మనం ఏదైనా ఎగ్జామ్ రాసినప్పుడు ఏం చేయాలంటే ఎగ్జామ్ ప్యాటర్న్ ఎలా ఉంటుంది, ఏ టాపిక్స్ నుంచి ఎన్ని క్వశ్చన్స్ వస్తాయి అని మనకు తెలిస్తే దాని మీద కాన్సన్ట్రేట్ చేసి ప్రిపేర్ అవ్వచ్చు. రైట్, సో మన డిగ్రీ కంప్లీట్ అయిపోయింది, థర్డ్ ఇయర్ ఎగ్జామ్ కంప్లీట్ అయిపోయింది, మనం ఐసెట్ అటెండ్ చేస్తున్నాం. రైట్, ఐసెట్ ఎగ్జామ్ ప్యాటర్న్ ఎలా ఉంటుంది, ఎన్ని క్వశ్చన్స్ ఉంటాయి, డ్యూరేషన్ ఎంత, ఇవన్నీ మనకి క్లియర్గా తెలిసి ఉండాలి. ఏ టాపిక్ నుంచి ఎన్ని క్వశ్చన్స్ ఇస్తాడు అదన్నీ తెలుసుంటే ఎగ్జామ్ లిటిల్ బిట్ మనకి ఆ ఎగ్జామ్ ఫియర్ అనేది కొంచెం పోతుంది. సో ఏ టాపిక్ నుంచి ఎన్ని క్వశ్చన్స్ వస్తాయి అకార్డింగ్ టు దాట్ మనం ప్రిపేర్ అవ్వడానికి ఈజీగా ఉంటుంది. రైట్, సో ఎగ్జామ్ మనకి ఐసెట్ ఎగ్జామ్ కన్సిస్ట్ ఆఫ్ 200 క్వశ్చన్స్ అండ్ ఇట్ ఈస్ డివైడెడ్ ఇంటూ 3 పార్ట్స్. ద ఫస్ట్ వాజ్ సెక్షన్ ఏ, సెక్షన్ బి, సెక్షన్ సి. సెక్షన్ ఏ కన్సిస్ట్ ఆఫ్ 75 క్వశ్చన్స్ అండ్ సెక్షన్ బి 75 అండ్ సెక్షన్ సి 50. రైట్, సెక్షన్ ఏలో ఉంటాయంటే అర్థమెటికల్ ఎబిలిటీ, అందులో మనకి 2 టాపిక్స్ నుంచి ఇస్తాడు, డేటా సఫిషియన్సీ నుంచి ఇస్తాడు, ప్రాబ్లమ్ సాల్వింగ్ నుంచి ఇస్తాడు. అండ్ డేటా సఫిషియన్సీ సింగిల్ టాపిక్ అండ్ ప్రాబ్లమ్ సాల్వింగ్లో అగైన్ వి కన్సిస్ట్ ఆఫ్ 4 to 5 టాపిక్స్. వాటిలో నుంచి 55 క్వశ్చన్స్ అడుగుతాడు. ఏంలోంచి అడుగుతాడంటే ద థింగ్ ఈజ్ సీక్వెన్సెస్ అండ్ సిరీస్ అండ్ డేటా అనాలిసిస్, కోడింగ్ అండ్ డీకోడింగ్, టైమ్ డేట్ అరేంజ్మెంట్. రైట్, ఇది సెక్షన్ ఏ అమ్మ. సెక్షన్ బిలో దేని నుంచి అడగచ్చు, అర్థమెటికల్ ఎబిలిటీ. సెక్షన్ బిని మళ్ళీ 3 పార్ట్స్ చేస్తాడు. అర్థమెటికల్ ఎబిలిటీ ద ఫస్ట్ పార్ట్, అందులో నుంచి 35 క్వశ్చన్స్ అడుగుతాడు. ఏ టాపిక్స్ నుంచి అడుగుతాడు అంటే లాస్ అండ్ ఇండిసెట్స్, రేషియోస్ అండ్ ప్రపోర్షన్స్, సర్చ్స్, రైట్, అండ్ నెంబర్స్ అండ్ డివిజిబిలిటీ. మనం జనరల్గా డివిజిబిలిటీ రూల్ అంటాం, ఎల్సీఎం అండ్ హెచ్సిఎఫ్ ఆర్ ఎల్సీఎం జీసీడీ బోత్ ఆర్ సేమ్, గ్రేటెస్ట్ కామన్ డివైజర్ హెచ్సిఎం అండ్ హైయెస్ట్ కామన్ డివైజర్, ఏదైనా ఒకటేనమ్మ. నెక్స్ట్ రేషనల్ నెంబర్స్, ఆర్డరింగ్, పర్సంటేజెస్, ప్రాఫిట్ అండ్ లాస్, పార్ట్నర్షిప్, పైప్స్ అండ్ సిస్టమ్స్, టైమ్ స్పీడ్ అండ్ డిస్టెన్స్, టైమ్ అండ్ వర్క్ ప్రాబ్లమ్స్, ఏరియాస్ అండ్ వాల్యూమ్స్, మెన్సురేషన్స్ అండ్ మాడ్యులర్ అర్థమెటిక్. వీటి నుంచి ఎన్ని క్వశ్చన్స్ అడుగుతున్నాడు మనకి, 35 క్వశ్చన్స్ అడుగుతున్నాడు. రైట్, నెక్స్ట్ వచ్చి ద సేమ్ సెకండ్ సెక్షన్ బిలో ఆల్జిబ్రికల్ అండ్ జామెట్రికల్ ఎబిలిటీ, దీంట్లోంచి 30 మార్క్స్ ఉంటాము. సో దీంట్లోంచి ఏం అడగచ్చు, సో స్టేట్మెంట్స్ అండ్ ట్రూత్ టేబుల్స్, ఇంప్లికేషన్ కన్వర్షన్స్ అండ్ ఇన్వర్స్ అండ్ దిస్ అది సెట్స్ అది. నెక్స్ట్ రిలేషన్స్ అండ్ ఫంక్షన్స్ అండ్ ఆఫ్టర్ దాట్ అప్లికేషన్స్, ఈక్వేషన్ ఆఫ్ లైన్. సో ఇదంతా రాసి పెట్టేసుకున్నాము ఇన్ డిఫరెంట్ ఫార్మాట్స్, ట్రిగ్నోమెట్రీ, ట్రిగ్నోమెట్రిక్ రేషియోస్. ట్రిగ్నోమెట్రిక్ రేషియోస్ అంటే మనకి 0 degrees, 30 degrees, 45 degrees వాల్యూస్ అంతా ఇవన్నీ కూడా క్లియర్గా ఉండాలమ్మ. అండ్ ట్రిగ్నోమెట్రిక్ ఐడెంటిటీస్, శాంపిల్ ప్రాబ్లమ్స్ అండ్ హైట్స్ అండ్ డిస్టెన్స్, పాలినోమియల్స్, రిమైండర్ థీరమ్. నెక్స్ట్ linear equations, progressions, binomial theorem, matrix, limits, plane geometry, అంటే లైన్స్ గురించి అడుగుతాడు. అదే కాకుండా ఇంకా triangles, quadrilaterals and circles. డిస్టెన్స్ బిట్వీన్ టూ వాట్ ఇట్ కాల్ టూ పాయింట్స్. సో వీటిలో నుంచి అడగచ్చు. రైట్, 35 క్వశ్చన్స్ అడుగుతాడు. అండ్ స్టాటిస్టికల్ ఎబిలిటీ, దీంట్లో నుంచి ఏ టాపిక్స్ మీద అడుగుతాడంటే ఇట్స్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్స్, అంటే మీన్, మీడియన్, మోడ్ ఆల్రెడీ మనకు తెలిసిందమ్మా, ఇది పెద్ద కష్టమేం కాదు, ఇట్స్ వెరీ సింపుల్. మీన్, మీడియన్, మోడ్, స్టాండర్డ్ డివియేషన్, correlation and simple problems and probability. Probability to simple problems adutadamu, tough ga undadu. Next, communication ability, it consists of how many marks, 50 marks. So andulo vocabulary,
business and computer terminology, functional grammar and reading comprehension. Vocabulary nunchi 10 marks, business and computer terminology nunchi 10 marks, functional grammars nunchi 15 marks and reading comprehension 15 marks. 15 plus 15, 30, 40, 50. Right. So, okay, sir, first ninch oddam. What it consists? ICET gurinchi maatladutna manam. Degree complete ayindi. Now you are appearing for ICET and already date is also announced. Maybe it is a 2nd May. Hardly we have any days on name. 20-21 days on name. So, serious ka prepare avali. First of all, man exam raastana mante, dan gurinchi clear ga manu telusukonundali. Right. ఏం ఎగ్జామ్ రాస్తున్నాం, డ్యూరేషన్ ఎంత, ఎన్ని మార్క్స్ ఉంటాయి అండ్ ఏం టాపిక్స్ అడుగుతున్నాడు. ఇట్స్ వెరీ ఇంపార్టెంట్. రైట్. నౌ వీఆర్ అటెంప్టింగ్ ఐసెట్. ఐసెట్ కన్సిస్ట్ ఆఫ్ 200 మార్క్స్ అండ్ 200 క్వశ్చన్స్. డ్యూరేషన్ 150 మినిట్స్ ఆర్ ఇట్స్ అ 2.5 అవర్స్. అంటే ఒక్కొక్క క్వశ్చన్కి అప్రాక్సిమేట్గా 45 సెకండ్స్ వస్తుంది. ఐసెట్ అంతా కూడా బేసిక్స్ ఉంటుంది అమ్మా, డెప్త్గా ఉండదు, అంత టఫ్గా ఉండదు, అంతా కూడా బేసిక్స్ అడుగుతాడు. సో 200 క్వశ్చన్స్ 150 మినిట్స్లో సాల్వ్ చేయాలని డెఫినెట్గా ఈచ్ క్వశ్చన్స్ అప్రాక్సిమేట్గా 45 సెకండ్స్లో సాల్వ్ చేసేయాలి. సాల్వ్ చేయాలి అంటే ఖచ్చితంగా ప్రాక్టీస్ ఈజ్ వెరీ ఇంపార్టెంట్. అండ్ మనం ఒక టాపిక్ని మనం ఇవాళ డిస్కస్ చేసాము అంటే డెఫినెట్గా దాని మీద ప్రాక్టీస్ చేయాలమ్మ. ఫర్ ఎగ్జాంపుల్ యావరేజెస్ అయింది, ఇంటికి వెళ్ళి యావరేజ్ ఫుల్గా ప్రాక్టీస్ చేయాలి. పర్సంటేజెస్ అయింది, పర్సంటేజెస్ ప్రాక్టీస్ చేయాలి. ఎందుకంటే 45 సెకండ్స్లో సాల్వ్ చేయాలి అంటే డెఫినెట్గా ప్రాక్టీస్ ఇస్ రిక్వైర్డ్. ఎందుకంటే 45 సెకండ్స్లో మనం అడిచిన క్వశ్చన్ చదివి అర్థం చేసుకోవడం కష్టం. రైట్. అలా చేయాలంటే ప్రాక్టీస్ ఇస్ రిక్వైర్డ్. డన్. సో ఇందులో మనకి ఏం సెక్షన్స్ ఉంటాయి? 3 సెక్షన్స్ ఉంటాయి. సెక్షన్ ఏ, సెక్షన్ బి, సెక్షన్ సి. సెక్షన్ ఏలో 75 క్వశ్చన్స్ ఉంటాయి, సెక్షన్ బిలో 75 క్వశ్చన్స్ ఉంటాయి, సెక్షన్ సి కన్సిస్ట్ ఆఫ్ 50 క్వశ్చన్స్. రైట్. సెక్షన్ ఏ అనలిటికల్ ఎబిలిటీ అంటాం. అందులో మనకి 2 టాపిక్స్ గురించి డిస్కస్ చేస్తాడు. ఒకటి డేటా సఫిషియన్సీ. డేటా సఫిషియన్సీ నుంచి 20 క్వశ్చన్స్ ఇస్తాడు అండ్ ప్రాబ్లమ్ సాల్వింగ్ నుంచి 55 క్వశ్చన్స్ ఇస్తాడు. డేటా సఫిషియన్సీ ఇస్ ఎ సింగిల్ కాన్సెప్ట్, ఒకటే టాపిక్. దాని నుంచి డైరెక్ట్గా 20 క్వశ్చన్స్ ఇచ్చేస్తాడు అండ్ ఆఫ్టర్ దాట్ ప్రాబ్లమ్ సాల్వింగ్ నుంచి 55 క్వశ్చన్స్. దాంట్లో 2-3 టాపిక్స్ ఉన్నాయి. ఏం టాపిక్స్ ఉన్నాయి అన్న చూద్దాం. నెక్స్ట్ మ్యాథమెటికల్ ఎబిలిటీ అండ్ ఇట్ కన్సిస్ట్ ఆఫ్ 75 క్వశ్చన్స్. మ్యాథమెటికల్ ఎబిలిటీలో మళ్ళీ 3 టాపిక్స్ గురించి డిస్కస్ చేస్తాను. అర్థమెటికల్ ఎబిలిటీ, ఆల్జిబ్రికల్ అండ్ జామెట్రికల్ ఎబిలిటీ, స్టాటిస్టికల్ ఎబిలిటీ. రైట్. అర్థమెటిక్, జామెట్రిక్, స్టాటిస్టిక్స్. అరిథమెటిక్ నుంచి 35 క్వశ్చన్స్ ఇస్తాడు అండ్ జామెట్రిక్ ఎబిలిటీ నుంచి 30 క్వశ్చన్స్ ఇస్తాడు అండ్ స్టాటిస్టికల్ ఎబిలిటీ నుంచి 10 క్వశ్చన్స్ ఇస్తాడు. రైట్. అండ్ ద థర్డ్ వన్ ఇస్ ద కమ్యూనికేషన్ ఎబిలిటీ. సో ఇట్ కన్సిస్ట్ ఆఫ్ 50 క్వశ్చన్స్. రైట్. అందులో వొకాబులరీ, బిజినెస్ అండ్ కంప్యూటర్ టర్మినాలజీ, ఫంక్షనల్ గ్రామర్ అండ్ రీడింగ్ కాంప్రహెన్షన్ ఇవే ఉంటాయమ్మా. సో టాపిక్ వైజ్ ఏమిస్తాడు? డేటా సఫిషియన్సీ అ సింగిల్ టాపిక్, 20 క్వశ్చన్స్ ఇస్తాడు అండ్ ప్రాబ్లమ్ సాల్వింగ్లో ఏం టాపిక్స్ ఉంటాయంటే 4 టాపిక్స్ ఇచ్చారు. సీక్వెన్స్ అండ్ సిరీస్ ద ఫస్ట్ టాపిక్, దాని నుంచి క్వశ్చన్లు అడుగుతాయి. అండ్ ద సెకండ్ వన్ ఇస్ డేటా అనాలిసిస్ అండ్ ద థర్డ్ వన్ ఇస్ కోడింగ్ అండ్ డీకోడింగ్ అండ్ ద ఫోర్త్ వన్ ఇస్ డే టైమ్ అరేంజ్మెంట్ ప్రాబ్లమ్స్. అంటే ఈ ప్రాబ్లమ్ సాల్వింగ్ 55 మార్క్స్కి ఏవైతే అడుగుతున్నాడో ఈ 4 టాపిక్స్ నుంచి అడుగుతున్నాము. రైట్. అంటే సెక్షన్ ఏ వచ్చి మనకి పెద్ద టాపిక్ ఏం, పెద్ద సిలబస్ ఏం లేదు, ఓన్లీ డేటా సఫిషియన్స్ ఉంది అండ్ ద రెస్ట్ ఆఫ్ ద 4 టాపిక్స్. వీటిలోంచి 5 టాపిక్స్ ఇఫ్ యూ ఆర్ వెరీ క్లియర్ దెన్ సెక్షన్ ఏ ఈజ్ కంప్లీటెడ్. రైట్. నెక్స్ట్ సెక్షన్ బి. సెక్షన్ బిలో అది అగైన్ ఇట్ ఇస్ డివైడెడ్ ఇన్ టు 3 పార్ట్స్, మ్యాథమెటికల్ ఎబిలిటీ. సో ఆ మ్యాథమెటికల్ ఎబిలిటీలో విల్ గో విత్ అర్థమెటిక్ ఎబిలిటీ నుంచి 35 క్వశ్చన్స్ ఇస్తాడు. అవి దేని నుంచి ఇస్తాడంటే సర్చ్ అండ్ ఇండిసెస్ ఆర్ లాస్ ఆఫ్ ఇండిసెస్, ఏదైనా ఒకటి సర్చ్ అంటారు జనరల్గా మనం, అండ్ రేషియోస్ అండ్ ప్రపోర్షన్స్ అండ్ నెంబర్ అండ్ డివిజిబిలిటీ. డివిజిబిలిటీ రూల్స్ అంటామా, ఎల్సిఎం, హెచ్సిఎఫ్, వీటి నుంచి అడుగుతాడు. అండ్ రేషనల్ నెంబర్స్, నెంబర్స్ గురించి మాట్లాడాడు. ఆర్డరింగ్, పర్సంటేజెస్ అండ్ ప్రాఫిట్ అండ్ లాస్, పార్ట్నర్షిప్, ఇవంతా కూడా మన యాప్టిట్యూడ్లో ఉన్న టాపిక్స్ ఇవి. రైట్. టైమ్, డిస్టెన్స్, టైమ్ అండ్ వర్క్, ఏరియాస్, మెన్సురేషన్స్, ఇంకా వాట్ ఇట్ ఈస్ కాల్డ్ మాడ్యులర్ అర్థమెటిక్, ఇవంతా కూడా యాప్టిట్యూడ్ సంబంధించిన పార్ట్ అమ్మ. అండ్ ద నెక్స్ట్ వన్ ఇస్ జామెట్రికల్ ఎబిలిటీ. జామెట్రికల్ ఎబిలిటీ అంటే మనం 10th లో మనకి వాట్ ఇట్ ఈస్ కాల్డ్ జామెట్రీ గురించి మాట్లాడుకున్నాం, దాంట్లో నుంచి అడగచ్చు. స్టేట్మెంట్స్, ట్రూత్ టేబుల్స్
అండ్ రిలేషనల్ ఫంక్షన్స్, సెట్స్, ట్రిగ్నోమెట్రీ ఇవన్నీ కూడా ఆల్రెడీ మనకు తెలిసినవి. రేషియోస్, ట్రిగ్నోమెట్రిక్ రేషియోస్ అండ్ వాట్ ఇట్ ఈస్ కాల్డ్ హైట్స్ అండ్ డిస్టెన్సెస్, రిమైండర్ థీరమ్ అండ్ ఆల్, వీటి నుంచి అడుగుతాడు. అండ్ లీనియర్ ఈక్వేషన్స్, ప్రోగ్రెషన్స్, బైనామియల్ థీరమ్, మ్యాట్రిసెస్ ఇవన్నీ. నెక్స్ట్ స్టాటిస్టిక్స్ నుంచి ఏమడుగుతాడు, స్టాటిస్టిక్స్ నుంచి జస్ట్ టెన్ క్వశ్చన్స్ ఉంటుంది. దాని నుంచి అడుగుతాడంటే మీన్, మీడియన్, మోడ్ అండ్ ప్రాబిలిటీ, వీటి నుంచి అడుగుతున్నాము. అండ్ ద నెక్స్ట్ వన్ ఈజ్ ఇంగ్లీష్. సో ఇది సిలబస్, రైట్? సిలబస్ ఇస్ క్లియర్. నౌ మనం ఏం చేద్దామంటే విల్ గో విత్ ఆప్టిట్యూడ్. ఆప్టిట్యూడ్ పార్ట్లో టాపిక్ వైజ్ డిస్కస్ చేద్దాం. టాపిక్ వైజ్ డిస్కస్ చేసినప్పుడు ఫస్ట్ ఇఫ్ టుడే ఒక టాపిక్ కంప్లీట్ అయింది, డెఫినెట్గా ప్రాక్టీస్ ఇస్ ఇంపార్టెంట్, రైట్? ఏ ట్రైనర్ చెప్పినా కానీ అందులో ఉన్న ఇంపార్టెంట్ మోడల్స్ చెప్తారు, రైట్? చిన్న చిన్న మోడల్స్ ఏమైనా వదిలేస్తే కనుక అది మీరు ప్రాక్టీస్ చేయాలి. మీకు ఏమైనా డౌట్ ఉంది డెఫినెట్గా మనకి కింద కామెంట్ బాక్స్ ఉంటుంది, ఆ కామెంట్ బాక్స్లో పోస్ట్ చేయండి. ఆ డౌట్స్ అన్నీ కూడా డెఫినెట్గా మనం డిస్కస్ చేద్దాం, రైట్? ప్రాక్టీస్ రిక్వైర్డ్. ఎందుకంటే ఫర్ ఎగ్జాంపుల్ ఒక టాపిక్ చెప్పాం, నెంబర్ సిస్టమ్ చెప్పాం, ఇట్స్ అ వెరీ బిగ్ టాపిక్. అందులో ఉన్న అన్ని టాపిక్స్ చెప్పడం అంటే కొంచెం కష్టమే. సో మనం ఏం చేస్తామంటే ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో వాట్ ఆర్ ద ఇంపార్టెంట్ టాపిక్స్ అనేవి తీసుకుని అవి డిస్కస్ చేస్తాం. సో దాంట్లో మీకు ఏమైనా డౌట్స్ వచ్చినా, లేదంటే ఇంక ఏదైనా టాపిక్ ఒకళ్ళు మిస్ అయిన మీరు సాల్వ్ చేసే డౌట్ వచ్చినా కానీ డెఫినెట్గా పోస్ట్ చేయండి, ఆ డౌట్స్ మనం డిస్కస్ చేద్దాం. ఇజ్ ఇట్ క్లియర్? డన్. టుడే విల్ డిస్కస్ అబౌట్ అ డివిజిబిలిటీ రూల్స్. డివిజిబిలిటీ రూల్స్ ఎలా ఉంటాయి అండ్ మనం సింప్లిఫికేషన్, ఐసెట్ మనం చేసినప్పుడు కూడా సింప్లిఫికేషన్ పార్ట్ టేక్స్ వెరీ ఇంపార్టెంట్ రోల్. సింప్లిఫికేషన్ అంటే మనకి ఏవో సింప్లిఫికేషన్ ఇస్తాడో అవన్నీ సింప్లిఫై చేయాలి అంటే డెఫినెట్గా మనకేం తెలియాలి, టేబుల్స్ తెలియాలి అండ్ స్క్వేర్ వాల్యూస్ తెలియాలి, క్యూబ్ వాల్యూస్ తెలియాలి అండ్ ఫ్యాక్టోరియల్ వాల్యూస్ తెలియాలి. అప్పుడేమవుతుందంటే సింప్లిఫికేషన్ మనకి ఈజీగా అయిపోతుంది. ఫర్ ఎగ్జాంపుల్ ఒక స్మాల్ ఎగ్జాంపుల్ చెప్తాను, వాట్ ఈస్ ద వాల్యూ ఆఫ్ 63/9? అంటే మనం సింపుల్గా విల్ డైరెక్ట్లీ గో విత్ 7, ఎందుకంటే మనం 9 టేబుల్ తెలుసు కాబట్టి. వాడు అదే ఇఫ్ ఇట్ ఈస్ 549/17 వాట్ ఈస్ ద వాల్యూ అన్నప్పుడు ఇట్ విల్ టేక్ టైమ్. మన ప్రాబ్లం అంతా అయినా కానీ ఇక్కడికి వచ్చిన తర్వాత టైం వేస్ట్ అయిపోద్దాము. వై? బికాస్ వీ డోంట్ నో 17th టేబుల్, అవునా? సో ఇలాంటి చిన్న చిన్న మిస్టేక్లన్నీ మనం అవాయిడ్ చేయాలి. అవాయిడ్ చేయాలి అంటే టేబుల్స్ మ్యాండేటరీ అండ్ స్క్వేర్ వాల్యూస్, క్యూబ్ వాల్యూస్ ఇవన్నీ కూడా వచ్చి ఉండాలి, రైట్? ఎందుకంటే ఈచ్ క్వశ్చన్ యూ హ్యావ్ టు సాల్వ్ ఇన్ 45 seconds. 45 seconds ప్రాబ్లమ్ సాల్వ్ చేయాలి అంటే మనకు చాలా ప్రాక్టీస్ రిక్వైర్ అమ్మా. దట్ ఈస్ క్లియర్. సో దీంట్లో ఉన్న టాపిక్ వైజ్ మనం డిస్కస్ చేద్దాం. డైలీ 3-4 టాపిక్స్ కంప్లీట్ చేద్దాం. ఆ టాపిక్ సంబంధించి మీరు డైలీ కూడా ప్రాక్టీస్ చేయండి. ఏమైనా డౌట్లు వస్తే కనుక కామెంట్ బాక్స్లో పోస్ట్ చేయండి, ఆ డౌట్స్ మనం డెఫినెట్గా డిస్కస్ చేద్దాం, రైట్? టుడే విల్ డిస్కస్ అబౌట్ డివిజిబిలిటీ రూల్స్. డివిజిబిలిటీ రూల్స్ అంటే ఆల్రెడీ మనకు తెలిసిన విషయాలే. యాప్టిట్యూడ్లో మనం ఇప్పుడు డిస్కస్ చేసిన టాపిక్స్, పర్సంటేజెస్, ప్రాఫిట్ అండ్ లాస్ అండ్ ఆల్ అన్నీ కూడా అక్కడ మనకు తెలిసిన విషయాలేమో, తెలిసిన టాపిక్సే. అంటే మన 6th నుంచి 10th వరకు మన మ్యాథ్స్ టెక్స్ట్లో ఏవైతే ఉన్నాయో అందులో ఉన్న టాపిక్స్ అవి. ఇఫ్ యూ వెరీ క్లియర్, టైమ్ అండ్ వర్క్, టైమ్ అండ్ డిస్టెన్స్ అండ్ పర్సంటేజెస్ ఇవన్నీ కూడా మనకి నేను చెప్తుంటే కన్నా గుర్తొస్తూ ఉంటాయి మీకు. ఎందుకంటే ఆల్రెడీ ఇట్స్ కంప్లీట్ అండ్ మాన్యువల్గా కంప్లీట్ అయిపోయినాయి. మాన్యువల్గా ఒక క్వశ్చన్కి ఇఫ్ యూ గివ్ అ 5 minutes డెఫినెట్గా సాల్వ్ చేసేస్తాం. యాప్టిట్యూడ్లో ఏ క్వశ్చన్ అయినా కానీ వాడిచ్చిన 5 minutes లేదంటే 10 minutes మనకు టైం ఉంటే కనుక సాల్వ్ చేస్తాం. కానీ కాంపిటేటివ్ వరల్డ్లో ఏంటంటే వాడిచ్చిన టైం మేనేజ్మెంట్ ఈజ్ వెరీ ఇంపార్టెంట్. అంటే 45 seconds అంటే డెఫినెట్గా 45 seconds సాల్వ్ చేసేయాలి, దెన్ ఓన్లీ యుల్ బీ ఇన్ ఫ్రంట్. అంతేగాని నాకు ప్రాబ్లమ్స్ తెలుసు, నాకు వచ్చు, డోంట్ గో విత్ దట్. అర్థమైందా? ప్రాక్టీస్ చేయాలి. ఎందుకంటే మాన్యువల్గా సాల్వ్ చేయడం తెలుసమ్మా, లాజిక్ ఇంప్లిమెంట్ చేసి చేయడం అన్నది ఇంపార్టెంట్ ఇక్కడ. ఎందుకంటే 45 seconds మాన్యువల్గా ఇట్స్ నాట్ పాసిబుల్. స్టెప్ బై స్టెప్ అంటే అది అవ్వదమ్మా, టైం టేకింగ్ ప్రాసెస్. సో యూ హ్యావ్ టు సాల్వ్ బై యూజింగ్ అ లాజికల్ మెథడ్ ఆర్ అ ఫార్ములా ఇంప్లిమెంటేషన్ ఏదైనా కానీ టైం మేనేజ్మెంట్, వాడిచ్చిన 45 seconds ఆర్ 50 seconds ఖచ్చితంగా యూ హ్యావ్ టు సాల్వ్ ద ప్రాబ్లమ్. అండ్ ఇంకోటి ఏంటంటే ఏ క్వశ్చన్ కన్నా కానీ మనకి ఎగ్జామ్లో 30%, 40% వీ కెన్ ఏబుల్ టు ఆన్సర్. ఆ 30-40% ఏమైతే పర్సెంట్ క్వశ్చన్స్ ఏమున్నాయో మనం ఆన్సర్ చేసేస్తాం. ఫర్ ఎగ్జాంపుల్ ఈజీ క్వశ్చన్స్ ఉంటాయి, అది మనం 25 seconds to 30 seconds సాల్వ్ చేస్తే ద రెస్ట్ ఆఫ్ ద టైం వచ్చి మనం కాంప్లికేటెడ్గా ఉన్న దానికి షేర్ చేసి యూజ్ చేయాలి. క్లియర్? సో కాంపిటేటివ్ ఎగ్జామ్స్ ఏదైనా ఇలానే ఉంటుంది. ద ఓన్లీ థింగ్ ఎట్ ద ఎండ్ ప్రాక్టీస్ ఈజ్ రిక్వైర్డ్. ప్రాక్టీస్ చేస్తూ ఉండాలి. అంటే నాకు ఒక టాపిక్ ఉంది, ఫర్ ఎగ్జాంపుల్ యావరేజెస్ టాపిక్ తెలిసిలే నేను చేసిగలను, డోంట్ గో విత్ దట్.
రైట్ ఏ ప్రాబ్లం అయినా అండ్ వన్ మోర్ థింగ్ ఏంటంటే ప్రాబ్లమ్ మీరు సాల్వ్ చేసినప్పుడు ఏదైనా టఫ్గా ప్రాబ్లం అనిపించినప్పుడు స్కిప్ చేయకూడదమ్మా ట్రై టు సాల్వ్ చేయండి అండ్ గ్రూప్ ఆఫ్ పీపుల్ కూర్చొని సాల్వ్ చేయండి ఇట్స్ వెరీ యూజ్ఫుల్ ఎందుకంటే గ్రూప్ ఆఫ్ ఐడియాస్ వస్తాయి డన్ ఓకే ఫైన్ నౌ విల్ డిస్కస్ అబౌట్ డివిజిబిలిటీ రూల్స్ ఇవాళ ఏం చేద్దామంటే డివిజిబిలిటీ రూల్స్ ఎల్సిఎం హెచ్సిఎఫ్ ఇది ఫైండ్ అవుట్ చేద్దాము డివిజిబిలిటీ రూల్ అంటే ఏంటంటే ఒక నెంబర్ డివిజిబుల్ అవ్వాలి అంటే వాట్ ఈస్ ద రూల్ రైట్ ఫర్ ఎగ్జాంపుల్ ఒక ఫోర్ ఉంది విల్ కన్సిడర్ అ ఫోర్ ఈ ఫోర్ టూతో డివిజిబుల్ అవుతుందా అవదా అంటే ఫోర్ కాబట్టి మనకు తెలిసి ఇట్స్ వెరీ సింపుల్ ఫోర్ డివిజిబుల్ అవుతుంది అని చెప్పేస్తాము ఇప్పుడు టూతో డివిజిబుల్ అవ్వాలి అంటే కండిషన్ ఏంటి ఇట్స్ వెరీ అందరికీ తెలిసిన విషయమే ఇఫ్ ద నెంబర్ ఈజ్ అ ఈవెన్ నెంబర్ దెన్ దాట్ నెంబర్ ఈజ్ డివిజిబుల్ బై టూ ఫస్ట్ ఆఫ్ ఆల్ మన నెంబర్స్ అంటే ఏంటో తెలియాలి నెంబర్స్ అంటే న్యాచురల్ నెంబర్స్ అంటే ఏంటి హోల్ నెంబర్స్ అంటే ఏంటి రియల్ నెంబర్స్ అంటే ఏంటి ఇంటీజర్స్ ఏంటి పాజిటివ్ ఇంటీజర్స్ ఏంటి నెగిటివ్ ఇంటీజర్స్ ఏంటి వాట్ ఈవెన్ నెంబర్స్ ఆడ్ నెంబర్స్ ప్రైమ్ నెంబర్స్ ఇవన్నీ తెలియాలి రైట్ అండ్ నెంబర్స్ న్యాచురల్ నెంబర్స్ మీన్స్ ఆల్ కౌంటబుల్ నెంబర్స్ తీసుకోవాలా న్యాచురల్ నెంబర్స్ హోల్ నెంబర్స్ అంటే అలాంగ్ విత్ జీరో ఆల్ న్యాచురల్ నెంబర్స్ ఈజ్ హోల్ నెంబర్స్ అండ్ ఈవెన్ నెంబర్స్ అంటే విచ్ ద నెంబర్ విచ్ ఈజ్ డివిజిబుల్ బై టూ విల్ కాల్ ఈవెన్ నెంబర్ ఆడ్ నెంబర్స్ అంటే which is not divisible by 2 is called an odd number prime number ante the number which is divisible by 1 and itself is called a prime number and integers all negative values ante minus 2 minus 3 up to minus infinity 0 and 1 2 3 these called all integers positive integers ante 1 2 up to infinity negative integers minus 1 minus 2 up to infinite and inke untai fractions p by q form rational irrational numbers రియల్ నెంబర్స్ ఆల్ ద నెంబర్స్ ఈజ్ కాల్డ్ రియల్ నెంబర్స్ ఇవన్నీ కూడా సర్చ్ తెలియాలి నౌ దాట్ ఈజ్ రిగార్డింగ్ నెంబర్స్ ఇప్పుడు మనం ఏం చేద్దామంటే డివిజిబిలిటీ రూల్స్ చూద్దాం డివిజిబిలిటీ రూల్స్ అంటే టూతో డివైడ్ అవ్వాలి అంటే వాట్ ఈస్ ద రూల్ అండ్ త్రీతో డివైడ్ అవ్వాలంటే రూల్ ఏంటి ఫోర్తో అవ్వాలంటే వాట్ ఈస్ ద రూల్ అండ్ ఫైవ్తో అవ్వాలి అంటే వాట్ ఈస్ ద రూల్ ఫస్ట్ విల్ డిస్కస్ అబౌట్ డివిజిబిలిటీ రూల్ ఫర్ 2తో డివైడ్ అవ్వాలి అంటే వెరీ సింపుల్ ద నెంబర్ మస్ట్ బి ఈవెన్ నెంబర్ ఈవెన్ నెంబర్ అయి ఉంటే కనుక ఆ నెంబర్ 2తో డివిజిబుల్ అయిపోతుంది ఈవెన్ నెంబర్ అంటే ఫర్ ఎగ్జాంపుల్ ఇఫ్ వి కన్సిడర్ 101 ఇక్కడ మనకి ఇట్స్ ఫోర్ డిజిట్ నెంబర్ ఫోర్ డిజిట్ నెంబర్లో దిస్ ఈస్ కాల్డ్ యూనిట్స్ ప్లేస్ టెన్స్ ప్లేస్ హండ్రెడ్స్ ప్లేస్ అండ్ థౌజండ్స్ ప్లేస్ ఏదేమైనా కానీ యూనిట్స్ ప్లేస్లో ఇఫ్ ఇట్ ఈస్ ఈవెన్ నెంబర్ ఈవెన్ నెంబర్ 0 ఉండొచ్చు 2 ఉండొచ్చు అండ్ 4 6 8 ఈ నెంబర్స్లో ఏదన్నా కానీ యూనిట్స్ ప్లేస్లో ఉంటే విల్ కాల్ ఇట్ యాజ్ అ ఈవెన్ నెంబర్ అదర్వైజ్ ఆ నెంబర్ విచ్ ఈజ్ ఎగ్జాక్ట్లీ డివిజిబుల్ బై 2 ఈ యూనిట్స్ ప్లేస్లో ఈ నెంబర్ ఏదన్నా కానీ ఈవెన్ నెంబర్ అంటాము అంటే మనకు ఫర్ ఎగ్జాంపుల్ 7 0 9 5 4 2 8 అంటే యూనిట్స్ ప్లేస్లో 8 ఉంది కాబట్టి ద నెంబర్ ఈజ్ కాల్డ్ ఈవెన్ నెంబర్ అండ్ ఇది ఈవెన్ నెంబర్ అయితే కనుక ఖచ్చితంగా 2తో డివిజిబుల్ అవుతుంది 2తో డివిజిబుల్ అవుతుంది అంటే మీనింగ్ ఏంటంటే రిమైండర్ 0 రావాలమ్మా ఫర్ ఎగ్జాంపుల్ ఇక్కడ 16 ఉంది ఇది డివిజిబుల్ బై 2 అంటే 2తో చేసినప్పుడు 8 times దాన్ యుల్ గెట్ ద రిమైండర్ 0 రిమైండర్ 0 వస్తేనే వీ కెన్ సెట్ దట్ నెంబర్ ఇస్ డివిజిబుల్ బై 2 అని చెప్తాం అండ్ 3తో డివిజిబుల్ అంటే 3తో నెంబర్ చేసినప్పుడు ఖచ్చితంగా వీ రిక్వైర్డ్ రిమైండర్ 0 0 వస్తేనే ఎగ్జాక్ట్గా డివిజిబుల్ లేదని చెప్తారు రైట్ సో ఇక్కడ మనకి 2తో డివిజిబుల్ అవ్వాలి అంటే వాట్ ఈస్ ద కండిషన్ ద నెంబర్ మస్ట్ బి అ ఈవెన్ నెంబర్ ఈవెన్ నెంబర్ అయ్యి ఉంటే కానీ ప్రతి ఈవెన్ నెంబరు టూతో డివిజిబుల్ అవుతుంది ఫర్ ఎగ్జాంపుల్ ఇఫ్ ఇట్ ఈస్ 121 ఇట్ ఈస్ నాట్ డివిజిబుల్ బై 2 ఎందుకు అంటే ఇట్స్ నాట్ ఎన్ ఈవెన్ నెంబర్ ఇది ఈవెన్ నెంబర్ కాదు కాబట్టి 2తో డివిజిబుల్ కాదు సో ద డివిజిబిలిటీ రూల్ ఆఫ్ 2 అంటే ఏమని చెప్తాం ద నెంబర్ మస్ట్ బి అ ఈవెన్ నెంబర్ అయి ఉండాలి ద గివెన్ నెంబర్ మస్ట్ బి ఈవెన్ నెంబర్ దెన్ ఇట్ ఈస్ డివిజిబుల్ బై 2 ఇచ్చిన నెంబర్ ఈవెన్ నెంబర్ అయి ఉంటే అది 2తో డివిజిబుల్ అవుతుంది ఇజ్ ఇట్ క్లియర్ డన్ నెక్స్ట్ ద డివిజిబిలిటీ రూల్ ఫర్ 3 ఇది 3తో డివిజిబుల్ అవుతుందా అంటే ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ కన్సిడర్ నెంబర్ 1 2 3 4 3 2 1 4 8 9 6 7 2 ఇలా నెంబర్ ఉందమ్మా ఎగ్జాంపుల్ ఎలా ఇస్తాడు డైరెక్ట్గా ఈజ్ దిస్ నెంబర్ డివిజిబుల్ బై 2 అని 3 అని అడుగుతాడమ్మ అప్పుడు ఏం చేస్తామంటే మనం 3తో డివైడ్ చేయడం అంటే ఇట్ విల్ టేక్ లాంగ్ టైమ్ అప్పుడు ఏం చేస్తామంటే జస్ట్ యాడ్ ఆల్ ద వాల్యూస్ ఉన్న నెంబర్ సమ్ ఆఫ్ ద డిజిట్స్ ఫర్ ఎగ్జాంపుల్ 121 ఉంది సమ్ ఆఫ్ ద డిజిట్స్ అంటే 1 + 2 + 1 దెన్ యూ విల్ గెట్ హియర్ ఇట్ ఈస్ 4 దీన్ని సమ్ ఆఫ్ ద డిజిట్స్ అంటాము అంటే ఉన్న నెంబర్స్ అన్ని యాడ్ చేస్తే సమ్ ఆఫ్ ద డిజిట్స్
ఎందుకంటే ఇట్స్ ఎ 3-డిజిట్ నెంబర్ ఇఫ్ రిక్వైర్ ద సమ్ ఆఫ్ ద డిజిట్స్ ఈ 3 డిజిట్స్ని యాడ్ చేయాలి దాన్ని సమ్ ఆఫ్ ద డిజిట్స్ అంటారు సో ఇక్కడ మనకి ఎన్ని డిజిట్ నెంబర్ ఉంది దిస్ ఈజ్ దిస్ వన్ నౌ యాడ్ చేయాలి యాడ్ చేస్తే 1+2 అంటే 3, 6, 10, 13, 15, 16, 20, 28, 28+37, 37+43, 43, 50, 52 ఉంది ఎంత వచ్చింది 52 అన్న అంటే ఈ మొత్తాన్ని డివైడ్ చేయడం కన్నా దీన్ని 3తో డివైడ్ చేయడం ఈజీ ఎందుకంటే దీనికి పట్టే టైం కానీ డెఫినెట్గా తక్కువ టైం పడుతుంది సో ఇప్పుడు 52 అనేది 3తో డివిజిబుల్ అయితే కనుక ద ఎంటైర్ నెంబర్ ఇస్ డివిజిబుల్ బై 3 అంటే సమ్ ఆఫ్ ద డిజిట్స్ ఏదైతే వచ్చిందో ఆ రిజల్ట్ 3తో డివిజిబుల్ అయ్యింది అనుకోమా ఫర్ ఎగ్జాంపుల్ ఇక్కడ 52 వచ్చింది 52 అనేది 3లో పోతుందా పోదు ఎందుకంటే ఇఫ్ యూ డివైడ్ 52 డివైడ్ చేసినప్పుడు యుల్ గెట్ ద రిమైండర్ 1 త్రీ వన్స్ యుల్ గెట్ 3, 2, 3 7s 21 అండ్ ద రిమైండర్ 1 మనకి డివిజిబుల్ అవ్వాలి అంటే కండిషన్ ఏంటి రిమైండర్ 0 వస్తేనే డివిజిబుల్ అయినట్టు రైట్ ఇక్కడ రిమైండర్ 1 వచ్చింది కాబట్టి ఖచ్చితంగా 52 అనేది 3లో డివిజిబుల్ కాదు సో ఇక్కడ ఈ వచ్చిన రిజల్ట్ ఏదైతే ఉందో అది 3తో డివిజిబుల్ అయితే ద ఎంటైర్ నెంబర్ ఇస్ డివిజిబుల్ బై 3 ఇక్కడ మనకి రిమైండర్ 3తో 52 అనేది 3తో డివిజిబుల్ కాలేదు కాబట్టి ఈ నెంబర్ 3తో డివిజిబుల్ అవ్వదు ఈజ్ ఇట్ క్లియర్ విల్ టేక్ అనదర్ ఎగ్జాంపుల్ ఇంకా ఎగ్జాంపుల్ తీసుకుని చూద్దాం ఇఫ్ ద నెంబర్ ఈజ్ 9, 6, 3, 7, 2 and 1, 5 ఈజ్ దిస్ నెంబర్ డివిజిబుల్ బై 3 అని అడుగుతాడమ్మ అప్పుడు ఏం చేస్తాం యూ హ్యావ్ టు యాడ్ ఆల్ దీస్ వాల్యూస్ ఇవన్నీ యాడ్ చేస్తాం యాడ్ చేస్తే వాట్ ఈస్ ద రిజల్ట్ యుల్ గెట్ హియర్ 9 9+6 అంటే 15 15+3 అంటే వాట్ యుల్ గెట్ 18 18+7 is 25 అండ్ 26 27 28 28+5 32 అంతేనా 28+5 33 డన్ 33 ఇప్పుడు ఏం చేస్తాం దీన్ని డివైడ్ చేయడం కన్నా దీన్ని 3తో డివైడ్ చేయడం ఇది 33 అనేది 3తో పోతుందా డెఫినెట్గా పోతుంది 11 టైమ్స్ పోతుంది కాబట్టి 33ని 3తో డివైడ్ చేస్తే యూ విల్ గెట్ 11 టైమ్స్ ఇయర్ 33 రిమైండర్ 0 వచ్చింది సో దాట్ ద నెంబర్ ఇస్ డివిజిబుల్ బై 3 సో 33 3తో డివిజిబుల్ అయింది కాబట్టి ద ఎంటైర్ నెంబర్ విచ్ ఇస్ ఈక్వల్స్ టు ఎంత ఇది 9, 6, 3, 7, 5, 2, 1, 5 ఈ నెంబర్ 3తో డివిజిబుల్ అవుతుంది అని చెప్తాము ఇజ్ ఇట్ క్లియర్ సో సమ్ ఆఫ్ ద డిజిట్స్ ఏదైతే వచ్చిందో ఆ వచ్చిన నెంబర్ 3తో డివిజిబుల్ అయితే ద ఎంటైర్ నెంబర్ ఇస్ డివిజిబుల్ బై 3 దట్ ఈస్ ద రూల్ డివిజిబిలిటీ రూల్ ఫర్ 3 రైట్ డన్ నెక్స్ట్ ద డివిజిబిలిటీ రూల్ ఫర్ 4 4కి ఎలా ఉంటుంది 4 తీసుకుంటాను అంటే ఫర్ ఎగ్జాంపుల్ హియర్ ఇస్ ద నెంబర్ 104 అండ్ 1, 2, 3, 4, 5, 6, 7, 5, 4, 7 and 4, 8 అండ్ 104 4తో డివిజిబుల్ అవుతుందా అంటే ఈజీగా చెప్పేచాము అవుతుంది అని ఎందుకంటే ఆ నెంబర్ చిన్న నెంబర్ మనకు తెలుసు కాబట్టి ఎందుకంటే 104 వీ కెన్ రైట్ ఇట్ యాజ్ 100+4 హండ్రెడ్లో 4 డివిజిబుల్ అవుతుంది 4లో కూడా 4 డివిజిబుల్ అవుతుంది కాబట్టి వీ కెన్ డైరెక్ట్లీ సే 104 ఇస్ డివిజిబుల్ బై 4 అని చెప్పేస్తాం బట్ ఇలాంటి బిగ్ నెంబర్ ఇచ్చినప్పుడు ఈజ్ ఇట్ డివిజిబుల్ బై 4 అని అడిగితే ఇట్ విల్ టేక్ అ లాంగ్ టైమ్ సో దానికి డివిజిబిలిటీ రూల్ ఏముంటుంది అనుకుంటే కనుక సి ద లాస్ట్ 2 డిజిట్స్ దాట్ మీన్స్ యూనిట్స్ ప్లేస్ అండ్ టెన్స్ ప్లేస్ ఈ రెండింటినే కన్సిడర్ చేస్తాము ఒకవేళ లాస్ట్ 2 డిజిట్స్ అనేది 4తో డివిజిబుల్ అయితే ద ఎంటైర్ నెంబర్ ఇస్ డివిజిబుల్ బై 4 ఇది ఎంత నెంబర్ అన్న ఫర్ ఎగ్జాంపుల్ ఇది 10 డిజిట్ నెంబర్ అన్న 20 డిజిట్ నెంబర్ అన్న మనకు ప్రాబ్లం లేదు ద ఓన్లీ థింగ్ యూ హ్యావ్ టు ఫైండ్ ఇన్ ద లాస్ట్ 2 డిజిట్స్ ఈ 2 డిజిట్స్ గురించి మాట్లాడుతున్నాం మనం వాట్ ఈస్ దట్ యూనిట్స్ ప్లేస్ అండ్ టెన్స్ ప్లేస్ ఆ 2 డిజిట్స్ టెన్స్ ప్లేస్ అండ్ యూనిట్స్ ప్లేస్ అంటే ఇది ఇక్కడ 2 డిజిట్స్ ఏముంది మనకి 48 ఉంది ఈ 48 అనేది 4తో డివిజిబుల్ అయితే కనుక ద ఎంటైర్ నెంబర్ ఇస్ డివిజిబుల్ బై 4 ఫర్ ఎగ్జాంపుల్ ఇక్కడ లాస్ట్ 2 డిజిట్స్ ఏముంది 04 అంటే 04 అనేది 4తో పోతుందా అంటే పోతుంది 1 టైం పోతుంది కాబట్టి ద ఎంటైర్ నెంబర్ ఇస్ డివిజిబుల్ బై 4 అని చెప్తాం సో ఇక్కడ లాస్ట్ 2 డిజిట్స్ ఎంత ఉంది 48 ఉంది 48 కూడా 4లో పోతుంది 12 టైమ్స్ సో దాట్ దిస్ నెంబర్ ఇస్ డివిజిబుల్ బై 4 అని చెప్తాము ఇఫ్ ద నెంబర్ ఇస్ లైక్ దిస్ 1, 2, 3, 4, 5, 3, 5 ఈజ్ దిస్ నెంబర్ డివిజిబుల్ బై 4 అని అడిగాడు అనుకోమా ఫర్ ఎగ్జాంపుల్ ఈ నెంబర్ ఇంకా ఉండొచ్చు 3, 4, 5, 6, 7, 9 ఇంత పెద్ద నెంబర్ అని కానీ మనకు సంబంధం లేదు ద ఓన్లీ థింగ్ యూ హ్యావ్ టు కన్సిడర్ ద లాస్ట్ 2 డిజిట్స్ 35 అనేది 4లో పోదు కాబట్టి ద ఎంటైర్ నెంబర్ ఇస్ నాట్ డివిజిబుల్ బై 4
So, 4th divisible avvali ante condition enti manaki last 2 digits 4th divide avvali. That is clear. Done. And the divisibility rule for 5. 5 divisibility rule ante general ga manaki telusu. Endukante units place lo 0 gaani 5 gaani unte the entire number is divisible by 5. 5th avvalante rule enti units place untadi kada. Whatever the number units place untadi. ఈ యూనిట్స్ ప్లేస్ ఐదర్ 0 ఆర్ 5 ఈ రెండిట్లో ఏదో ఉన్నా కానీ ద నెంబర్ డివిజిబుల్ బై 5 ఫర్ ఎగ్జాంపుల్ ఇఫ్ ఇట్ ఈస్ 25 ఇక్కడ 5 ఉంది కాబట్టి 5 తో డివిజిబుల్ అవుతుంది ఇఫ్ ఇట్ ఈస్ 30 0 ఉంది కాబట్టి 5 తో డివిజిబుల్ అవుతుంది ఇఫ్ ఇట్ ఈస్ 46 ఇట్ ఈస్ నాట్ డివిజిబుల్ బై 5 వై బికాస్ యూనిట్స్ ప్లేస్లో అదర్ దాన్ ఐదర్ 0 ఉండాలి లేదంటే 5 ఉండాలి అదర్ దాన్ ఏ నెంబర్ ఉన్నా కానీ అది 5 తో డివిజిబుల్ కాదు ఇట్స్ వెరీ సింపుల్ నౌ What is the divisibility rule for 6? 6 ki divisibility rule e untadi. The number edaithe ichadu adi 2 tho divide avvali and 3 tho kuda divide avvali. Then ee rendittho divide aithe ganaka that number is divisible by 6 ani isukuntam. 2 tho divide avvali ante mana condition enti already we know that the number must be even number. Even number aithene 2 tho divide avutadi. So first condition em check chestam for example if the number is like this 5, 4, 3, 2, 8. Done. This is 6th divisible out of the first 6th divisible avali ante a number 2 to divisible avali, 3 to code divisible avali. So it is even number gavati kachitango 2 to avatadi. And 3 to avalanti condition enti the sum of the digits must be divisible by 3 anadu. So 8 plus 2, 10. Ekade 10 9. And this one is 9. 9 plus 1 ante 10. Ante ekade 10, 10 and 2 migultundi. Then you will get 22 is the value. And add cheyadam kuda easy simple ga undali. Time taking process kaadu. Add cheyadam ela untadante 10 varaku teeskonochi drop cheselam. For example, a number ela undi 5 4 3 2 8 9 7 6 8 9 7 2 4. Then sum of the digits annapudu idi 5 plus 4 9 9 plus 3 ante you will get 12 12 plus 2 ante again 14 14 plus 8 ante 26 26 plus 9 ante 35 ila add cheyadam ganna ఒక 10 అయిన తర్వాత వాల్యూని డ్రాప్ చేసేస్తే ఇంకా ఈజీగా ఉండదు సింప్లిఫికేషన్ ఎలా ఉంటుంది 5 ప్లస్ 4 9 9 ప్లస్ 3 అంటే ఎంతమ్మా యు విల్ గెట్ 12 12లో 10 డ్రాప్ చేసినప్పుడు ఒక గీత పెట్టుకోవాలి సో 12ని ఏం రాయొచ్చు వీ కెన్ రైట్ ఇట్ యాజ్ 10 ప్లస్ 2 అని రాయొచ్చు ఈ 10ని డ్రాప్ చేసినప్పుడు ఒక గీత ఉంటే మనకి ఇంకా యూనిట్ డిజిట్స్ ఇంకా వాల్యూ ఎంత ఉంది 2 ఉంది సో ఆ తర్వాత అక్కడి నుంచి కంటే ఇది ఈ 3 డిజిట్స్ అయిపోయి ఇంకా 2 మిగిలింది 2 ప్లస్ 2 అంటే 4 4 ప్లస్ 2 4 ప్లస్ 8 వాట్ విల్ గెట్ 12 12 అంటే మళ్ళీ 10 డ్రాప్ చేస్తే ఇంకా 2 మిగిలింది అన్నమాట ఇక క్రాచ్ చేసుకోవాలి ఇంకా 2 ప్లస్ 9 అంటే వాట్ విల్ గెట్ 11 11 అంటే 10 డ్రాప్ చేస్తే 1 ఉంటుంది 1 ప్లస్ 7 యు విల్ గెట్ 8 8 ప్లస్ 6 అంటే 14 అవునా 14 అగైన్ 10 డ్రాప్ చేసేస్తే ఇంకా 4 ఉంటుంది 4 ప్లస్ 5 యు విల్ గెట్ 9 9 ప్లస్ 9 18 అంటే 10 డ్రాప్ చేసేస్తే ఇంకా 8 ఉంటుంది 8 ప్లస్ 2 దెన్ యు విల్ గెట్ 10 డ్రాప్ చేసేసాం నో వాల్యూ అండ్ 7 ప్లస్ 4 దెన్ యు విల్ గెట్ ఎంత 11 చేసేస్తే 1 ఉంది అంటే యూనిట్స్ ప్లేస్లో 1 ఉంది ఇంకా ఎన్ని టెన్స్ ఉన్నాయి మనకి 1 2 3 4 5 6 7 71 రైట్ సమ్ ఇలా ఫైండ్ అవుట్ ఎందుకంటే ఒక్క వాల్యూ మనం స్కిప్ అయినా కానీ యూ విల్ గెట్ ద రాంగ్ ఆన్సర్ డెఫినెట్గా ఆన్సర్ రాంగ్ పోద్ది మనకి సింప్లిఫికేషన్ స్పీడ్గా ఉండాలి అట్ ద సేమ్ టైం యాక్యురేట్గా ఉండాలి రైట్ ఒక్క నెంబర్ మనం డ్రాప్ చేసినా కానీ యూ విల్ గెట్ అ రాంగ్ వాల్యూ సో ఇలా ఫైండ్ అవుట్ చేసుకోవాలి అంటే మనం ఏం చేయాలంటే వాట్ ఇట్ ఇస్ కాల్డ్ మిస్టేక్స్ని అవాయిడ్ చేయడం ట్రై చేయలేము యాక్యురే మిస్టేక్ అవాయిడ్ చేయడం అంటే యాక్యురసీని ఇంక్రీజ్ చేయడమే సో ఆ మిస్టేక్ని అవాయిడ్ చేయడం అంటే 3 డిజిట్ నెంబర్ 2 డిజిట్ నెంబర్ 64 ప్లస్ 70 ప్లస్ అలాంటి కన్నా యూనిట్ డిజిట్ అంటే సింగిల్ డిజిట్ వాల్యూ యాడ్ చేయడం ఈజీ సో 5 ప్లస్ 4 9 9 ప్లస్ 3 అంటే యూ విల్ గెట్ 12 12లో 10 అని పక్కన పెట్టేశాను ఇంకా 2 ఉంది ఆ 2 ప్లస్ 2 అంటే 4 4 ప్లస్ 8 అంటే వాట్ యుల్ గెట్ 12 మళ్ళీ ఈ 12లో ఒక 10ని పక్కన పెట్టేస్తే 2 ఉంది 2 ప్లస్ 9 అంటే 11 11లో 10ని పక్కన పెట్టాను ఇంకా 1 ఉంది 1 ప్లస్ 7 యుల్ గెట్ 8 8 ప్లస్ 6 అంటే వాట్ యుల్ గెట్ 14 14లో 10ని పక్కన పెట్టాను 4 ఉంది 4 ప్లస్ 5 అంటే 9 9 ప్లస్ 9 అంటే 18 18లో 10ని పక్కన పెడితే 8 ఉంటుంది 8 ప్లస్ 7 వాట్ యుల్ గెట్ 25 అండ్ అంతేనా 8 ప్లస్ 7 15 15లో 10ని పక్కన పెడితే ఇంకా 5 ఉంటుంది 5 ప్లస్ 2 వాట్ యుల్ గెట్ 7 7 ప్లస్ 4 అంటే 11 11లో 10 మిగతా యూనిట్స్ ప్లేస్ 1 ఉంది సో ఎన్ని టెన్స్ ఉన్నాయి ఈ టెన్స్ అన్ని యాడ్ చేయాలి 1 2 3 4 5 6 7 దాని ద రిజల్ట్ యూ విల్ గెట్ 71 ఇప్పుడు 71 అనేది 3లో పోతుందా ఎలా ఎలా పోతుంది అంటే 7 ప్లస్ 1
అంటే రిజల్ట్ 8 వచ్చింది, 8లో 3 పోదు కాబట్టి ఈ ఎంటైర్ నెంబర్లో 3 డివైడ్ అవ్వదు. సో 2 డివైడ్ అవుతుంది కానీ 3 డివైడ్ అవ్వట్లేదు. కండిషన్ రెండు కూడా పాజిటివ్ అండ్ రెండు సాటిస్ఫై అయితేనే 6తో డివిజిబుల్ అవుతుంది, రైట్. సో ఇక్కడ 2తో సాటిస్ఫై అయింది బట్ 3తో ఫెయిల్ అయింది, ద నెంబర్ దిస్ నెంబర్ ఈజ్ నాట్ డివిజిబుల్ బై 6 అని తీసుకుంటాం. ఇంకో చిన్న ఎగ్జాంపుల్ తీసుకుందాం, యూ విల్ గెట్ అ క్లారిటీ. ఇఫ్ ఇట్ ఈస్ ఏం చేద్దామంటే 396 తీసుకుందాం, కంఫర్ట్గా ఉంటుంది. ఈజ్ దిస్ నెంబర్ డివిజిబుల్ బై 600 అనుకో, ఫస్ట్ ఆఫ్ ఆల్ యూ హ్యావ్ టు చెక్ విత్ 2తో చెక్ చేసాం, ఏంటిది ఈవెన్ నెంబర్ కాబట్టి 2 సాటిస్ఫై అయిపోయింది. నౌ 3తో కూడా చెక్ చేయాలి, ఎందుకంటే 2తో డివిజిబుల్ అవ్వాలి, 3తో కూడా డివిజిబుల్ అవ్వాలి. సో 3+9+6 ఆర్ 3+6 యూ విల్ గెట్ 9, 9+9 18, దాట్ మీన్స్ అగైన్ 1+8 అంటే 9. ఈ 9 వచ్చి 3తో డివిజిబుల్ అవుతుంది కాబట్టి ది ఎంటైర్ నెంబర్ ఇస్ డివిజిబుల్ బై 3. ఇచ్చిన నెంబర్ 2తో డివిజిబుల్ అయింది, 3తో డివిజిబుల్ అయింది, సో డెఫినెట్లీ ఇట్ ఈస్ డివిజిబుల్ బై 6. ఇలా తీసుకుంటాం, రెండింటిలో కూడా సాటిస్ఫై అవ్వాలి, ఇందులో ఒక దాంట్లో ఫెయిల్ అయితే అవదాము. ఫస్ట్ ఆఫ్ ఆల్ ఇచ్చిన నెంబర్ యూనిట్ ఫర్ ఎగ్జాంపుల్ 397 అన్నాడు, ఇక 2తో ఫెయిల్ అయిపోయింది, నెక్స్ట్ దానికి చెక్ చేయక్కర్లేదు ఇంకా, రైట్. నెక్స్ట్ దిస్ ఇస్ ద డివిజిబిలిటీ రూల్ ఫర్ 6 అండ్ వాట్ అబౌట్ 7? జనరల్గా 7 కొంచెం టఫ్గా ఉంటుంది. 7కి డివిజిబిలిటీ రూల్ అంటే ఏం చేయాలంటే, ఇఫ్ ద నెంబర్ ఫర్ ఎగ్జాంపుల్ 343 అనేది నెంబర్ ఉంది, ఈ నెంబరు 7తో డివిజిబుల్ అవుతుందా లేదా అని అడుగుతాడము. 7తో డివిజిబుల్ అవుతుందా లేదా అంటే మనం ఏం చేయాలంటే, యూ హ్యావ్ టు స్ప్లిట్ ద నెంబర్ ఇంటూ 2 పార్ట్స్, 2 పార్ట్స్ కింద స్ప్లిట్ చేస్తాం, యూనిట్స్ ప్లేస్ అండ్ ద రెస్ట్ ఆఫ్ ద నెంబర్. 2 పార్ట్స్ ఎలా స్ప్లిట్ చేస్తాం, ఒకటి యూనిట్స్ ప్లేస్లో స్ప్లిట్ చేస్తాం అండ్ ద రెస్ట్ ఆఫ్ ద నెంబర్ వచ్చి ద ఫస్ట్ పార్ట్ ఈజ్ యూనిట్స్ ప్లేస్ అండ్ ద నెక్స్ట్ పార్ట్ ఎంత నెంబర్ ఉంటే అంత కూడా ఇట్స్ సెకండ్ పార్ట్ అని తీసుకుంటాం. సో దిస్ ఈజ్ ద ఫస్ట్ పార్ట్ ఆర్ ఇట్స్ సెకండ్ పార్ట్, ఇది ఫస్ట్ పార్ట్ అనుకుందాం. ఇప్పుడు ఏం చేయాలంటే ఈ సెకండ్ పార్ట్ని తీసుకుంటాం, తీసుకుని ఈ ఫస్ట్ పార్ట్లో ఉన్న వాల్యూని డబల్ చేస్తాం, 3ని డబల్ చేస్తే ఏమొస్తుంది, 6 అవుతుంది. నౌ యూ హ్యావ్ టు టేక్ ఎ డిఫరెన్స్ బిట్వీన్ దీస్ టూ, ఈ రెండింటి మధ్య డిఫరెన్స్ తీసుకుంటాం. డిఫరెన్స్ ఎంత వచ్చింది మనకి, 28 వచ్చిందమ్మా. ఈ వచ్చిన రిజల్ట్ 7తో డివిజిబుల్ అయ్యింది, ఐదర్ ఇట్ ఈస్ అ 0 ఆర్ అ మల్టిపుల్ ఆఫ్ 7 అయితే కనుక ద నెంబర్ ఇస్ డివిజిబుల్ బై 7. ఏమవ్వాలి, వచ్చిన రిజల్ట్ ఏదైతే ఉందో ఈ రిజల్ట్ 0 అన్న అవ్వాలి లేదంటే మల్టిపుల్ ఆఫ్ 7 అన్న అవ్వాలి, దెన్ దాట్ నెంబర్ ఇస్ డివిజిబుల్ బై 7 అని తీసుకుంటాం. ఒకవేళ 0 కాకుండా మల్టిపుల్ ఆఫ్ 7 కాకుండా అదర్ దాన్ నెంబర్ ఫర్ ఎగ్జాంపుల్ 8 or 10 ఇలా ఏది వచ్చినా కానీ ద నెంబర్ ఇస్ నాట్ డివిజిబుల్ బై 7. గాట్ ఇట్. నెక్స్ట్ 2 పార్ట్స్ స్ప్లిట్ చేస్తాం, యూనిట్స్ ప్లేస్ అండ్ ద రెస్ట్ ఆఫ్ ద నెంబర్. సో యూనిట్స్ ప్లేస్ రెస్ట్ ఆఫ్ ద నెంబర్ అన్న తర్వాత ఆ రెండింటికి యూనిట్స్ ప్లేస్ని డబల్ చేసి డిఫరెన్స్ తీసుకుంటాం, వచ్చిన వాల్యూ ఏదైతే ఉందో అది ఐదర్ 0 అవ్వాలి లేదంటే మల్టిపుల్ ఆఫ్ 7 అవ్వాలి, రైట్. దాట్ నెంబర్ ఇస్ డివిజిబుల్ బై 7. నెక్స్ట్ 8తో డివైడ్ అవ్వాలి అంటే వాట్ ఈస్ ద రూల్? ఒక నెంబర్ డివిజిబిలిటీ రూల్ ఫర్ 8 ఏంటుంటుంది? ఫర్ ఎగ్జాంపుల్ ఇఫ్ ఇట్ ఈస్ విల్ గో విత్ 8167 4980 ఇలా ఉందమ్మా, 860 ఈ నెంబర్ ఉంది, ఈ నెంబర్ 8తో డివిజిబుల్ అవుతుందా అని అడిగాడు అనుకోమ్మా, ఏం చేయాలి? మనకి డివిజిబిలిటీ రూల్ ఫర్ 4 అండ్ లాస్ట్ 2 డిజిట్స్ 4తో డివిజిబుల్ అవ్వాలి, అవునా? ద డివిజిబిలిటీ రూల్ ఫర్ 8 అంటే ఏం చేయాలంటే లాస్ట్ 3 డిజిట్స్ మస్ట్ బి డివిజిబుల్ బై 8. ఇది 3 డిజిట్స్ చెక్ చేయాలి, 3 డిజిట్స్ చెక్ చేసాం అనుకో, ఈ 3 డిజిట్స్ 8తో డివిజిబుల్ అయితే ద ఎంటైర్ నెంబర్ ఇస్ డివిజిబుల్ బై 8, లేదంటే కాదు. ఫర్ ఎగ్జాంపుల్ 9 అంటే 8 1 పోతుంది, ఇంకా 1 ఉంటుంది, 9 2 16 అండ్ యుల్ గెట్ టు 26లో 8 పోదు, ఎందుకంటే యుల్ గెట్ రిమైండర్ అగైన్ 2 వస్తుంది, ఎందుకంటే ఇది 28 6లో 3 పోయి 2 ఈజ్ ద రిమైండర్, మనకి రిమైండర్ రాకూడదు ఇక్కడ. ఇఫ్ ఇట్ ఈస్ ఒకవేళ ఇక్కడ 4 ఉందనుకో, 80 984, ఈ దిస్ నెంబర్ ఇస్ డివిజిబుల్ బై 8 అని అడిగాలి, ఏం చేయాలి? యూ హ్యావ్ టు కన్సిడర్ ద లాస్ట్ 3 డిజిట్స్, లాస్ట్ 3 డిజిట్స్ ఇన్ ద సెన్స్ హండ్రెడ్స్ ప్లేస్, టెన్స్ ప్లేస్ అండ్ యూనిట్స్ ప్లేస్. ఈ 3 డిజిట్స్ తీసుకుంటాం, 984, దీన్ని 8తో చెక్ చేస్తాం, అంటే 9లో 1 టైం పోతుంది రిమైండర్ యుల్ గెట్ అ క్యారీ 1 హియర్, 18లో 2 టైమ్స్ పోతుంది 16 అండ్ 2 క్యారీ, ఇది 3 టైమ్స్ పోతుంది, ఎగ్జాక్ట్గా డివిజిబుల్ అవుతుంది, రైట్. ఈ లాస్ట్ 3 డిజిట్స్ 8తో పోతే ద ఎంటైర్ నెంబర్ ఇస్ డివిజిబుల్ బై 8 అని తీసుకుంటాం. ఒకవేళ ఇఫ్ ఇట్ ఈస్ 6 హియర్, ఇక్కడ 6 ఉంటే కనుక దాన్ యుల్ గెట్, ఇక్కడ 6 ఉంటుంది, యుల్ గెట్ అ క్యారీ రిమైండర్ 2 వస్తుంది,
or we can write it as 123. You will get a remainder 2. You could remainder manki 0 vastene exactly divisible by 2 ani cheptam. I mean 8 ani cheptam. But here we have a remainder. Remainder ochindi ankunte ganka this number is not divisible by 8. Last 3 digits 8 tho divisible avvali. Right. And what about 9? 9 తో డివిజిబుల్ అవ్వాలండి వాట్ ఇస్ ద రూల్ డివిజిబిలిటీ రూల్ ఫర్ 9 ఒక నెంబర్ ఉందమ్మ ఇట్స్ ఎ వెరీ బిగ్ నెంబర్ ఫర్ ఎగ్జాంపుల్ 9876493287480 ఇలా నెంబర్ ఉందమ్మ ఇస్ దిస్ నెంబర్ డివిజిబుల్ బై ఆర్ విల్ గో విత్ 17 ఇలా తీసుకుందాం ఇస్ దిస్ నెంబర్ డివిజిబుల్ బై 9 అని అడుగుతాడు 9 అడిగితే ఈ నెంబర్ అంతా చేయడానికి ఇట్స్ విల్ టేక్ అ లాంగ్ టైం సో ఏం చేయాలంటే సమ్ ఆఫ్ ద డిజిట్స్ చేయాలి is the sum of the digits is divisible by 9 then the entire number is divisible by 9 and iskuntam sum and em chestam the same thing 9 plus 8 you will get 17 17 plus 4 is 21 ante kada 21 plus 7 is 28 28 then you will get 34 43 46 46 48 56 56 60 68 68 and 7 75 plus 1 76 plus 4 ante 80 83 so total anta vachindi manki sum 83 vachindi amma idi vachi manki what it is called 9 tho divisible aithe kanaka the entire number is divisible by 9 otherwise 9 tho avvatledu kabatti ee number 9 tho divisible kaadu sum of the digits must be divisible by 9 right so for example if we consider ikkada 7 kaakunda oka vela idi 83 kada 81 ante idi 5 anko then what is the result you will get the result here it is 81 ipudu 81 anedi 9 tho pothundi kabatti ee number 9 tho divisible avutundi right so vachina digits ni sum of the digits ee digits nannitlni add chesi vachina result 9 tho divisible aithe the entire number is divisible by 9 otherwise it is not divisible by 9 right next next 10 10 ante andariki telusu endukante units plus 0 ante the number is divisible by 10 otherwise it's not divisible by 10 dan gurinchi discuss cheyakaledu and what about 11 11 tho divisible avvali ante condition enti ani adugutadamma the divisibility rule for 11 అండ్ మనకు ఒక బిగ్ నెంబర్ ఇస్తాడు ఫర్ ఎగ్జాంపుల్ 7543297837364287 2 ఈ నెంబరు 11 తో డివిజిబుల్ అవుతుందా లేదా అని అడుగుతాడు సో మనం ఏం చేయాలి డివిజిబిలిటీ రూల్ ఫర్ 11 అంటే అప్పుడు ఏం చేయాలంటే ఫస్ట్ ఆఫ్ ఆల్ యూ హ్యావ్ టు ఫైండ్ ఆడ్ ప్లేసెస్ అండ్ ఈవెన్ ప్లేసెస్ ఆడ్ ప్లేసెస్ ఈవెన్ ప్లేసెస్ ఈ ఆడ్ ప్లేసెస్ సమ్ అంతా తీసుకోవాలి రైట్ తర్వాత ఈవెన్ ప్లేసెస్ సమ్ తీసుకోవాలి రైట్ ఆడ్ ప్లేసెస్ సమ్ అండ్ ఈవెన్ ప్లేసెస్ సమ్ ఈ రెండింటి డిఫరెన్స్ చేస్తే కనుక ఐదర్ ఇట్ ఈస్ ఈక్వల్స్ టు 0 ఆర్ ఎ మల్టిపుల్ ఆఫ్ 11 అవ్వాలి 0 అని అవ్వాలి లేదంటే ఆ నెంబర్ 11 మల్టిపుల్ అని అవ్వాలి దెన్ దిస్ నెంబర్ ఈజ్ మల్టిపుల్ బై డివిజిబుల్ బై 11 అని తీసుకుంటాం ఫర్ ఎగ్జాంపుల్ చూద్దాం అప్పుడు 7 ప్లస్ 4 అంటే 11 12 13 13 ప్లస్ 8 21 24 28 అండ్ 30 38 ఆడ్ ప్లేసెస్ సమ్ 38 వచ్చింది అండ్ 5 ప్లస్ 3 యూ విల్ గెట్ 8 8 ప్లస్ 9 దాన్ యూ విల్ గెట్ 17 17 ప్లస్ 7 అంటే 17 ప్లస్ 7 24 24 ప్లస్ 6 30 32 అండ్ 39 వచ్చిందమ్మా then the difference you will get 1 వచ్చింది ఈ రెండింటి మధ్య డిఫరెన్స్ విల్ కన్సిడర్ అ మోడ్ వాల్యూ వాట్ ఎవర్ ఇట్ మే బి ఆ డిఫరెన్స్ ఏదైతే ఉందో అది మనకి ఏం కావాలి ఐదర్ 0 రావాలి లేదంటే 11 రావాలి ఇక్కడ మనకి ఏమొచ్చింది దిస్ వన్ ఈజ్ 39 అండ్ దిస్ వన్ ఈజ్ 38 అండ్ దిస్ వన్ ఈజ్ 39 ఫర్ ఎగ్జాంపుల్ ఇక్కడ మనం ఏం చేసుకుందాం అంటే ఈ వాల్యూ నోట్ ఇంక్రీజ్ చేద్దాం ఈ వాల్యూ నోట్ ఇంక్రీజ్ చేసామనుకో వాట్ విల్ గెట్ ఇక్కడ 5 ఉంటుంది ఇప్పుడు 5 అంటే ఈ సంబంధం వచ్చింది మనకి 39 వచ్చింది ఇప్పుడు ఏమొచ్చింది ఆడ్ ప్లేసెస్ సమ్ 39 వచ్చింది ఈవెన్ ప్లేసెస్ సమ్ కూడా 39 వచ్చింది ఈ రెండింటిలో డిఫరెన్స్ ఇప్పుడు నౌ వి హావ్ అ 0 అంటే 0 అని అవ్వచ్చు లేదంటే ఈ డిఫరెన్స్ అంతా మళ్ళీ 11 కానీ
22 gaani, 33 gaani, ivanni em avali 11 multiples. Either 0 an avali, ledante 11 multiples avali. Right, ikkada chudandi 39 minus 39 you will get a 0. Ante ikkada ee number kachithanga 11 tho divisible avutadi. Ledu manaki difference 11 vachindi, ledante 22 vachindi, ledante 33. These are all multiples of 11. Ana? And difference manki odd places minus even places same kavalante either 0 undali ledante multiple of 11 undali. A 0 gaani multiple of 11 gaani unnad anko, that number is divisible by 11. Otherwise it's not divisible by 11. Right, 11 ki koncham confusing untadi ante odd places sum teeskuntam even places sum teeskuntam aa rendittiki difference check chestam if the difference is 0. Oka vela 0 aithe ganaka aa number 11th divisible avutadi adi 0 ledante multiple of 11. Multiple of 11 ante em untadamma 11 22 33 44 55 66 11 tho poi a number ochina gaani it's a multiple divisible by 11. Other than that, and 1 gaani, 2 gaani, 3 gaani, 10 gaani, 21 gaani, 34 gaani, em vachina gaani, that number is divisible, not divisible by 11. Right? And 12th or divisible avali ante rule enti. The same. Mana 6th avalante 2 tonu, 3 tonu avalani cheppam. Avuna? Alage 12th or divisible avali ante, that number must be divisible by 3 and 4. 144 annamma. Idi manaku telisi 12 tho pothadani. So, ఇది అవ్వాలి అంటే ఇది ఖచ్చితంగా 3 తో డివిజిబుల్ అవ్వాలి 4 తో డివిజిబుల్ అవ్వాలి 3 తో డివిజిబుల్ అవ్వాలి అంటే సమ్ ఆఫ్ ది నంబర్స్ మస్ట్ బి డివిజిబుల్ బై 3 ఈ సంబంధం వచ్చింది 9 వచ్చింది కాబట్టి 9 అనేది 3 తో పోతది యు విల్ గెట్ ది రిమైండర్ 0 సో 3 లో 144 పోతది అండ్ 4 తో డివిజిబుల్ అవ్వాలి అంటే కండిషన్ ఏంటి లాస్ట్ 2 డిజిట్స్ 4 తో పోవాలి ఇక్కడ 11 టైమ్స్ పోతుంది పోతుంది కాబట్టి అంటే 3 తో సాటిస్ఫై అయింది 4 తో సాటిస్ఫై అయింది సో దట్ నంబర్ ఇస్ డివిజిబుల్ బై 12 ఇలా తీసుకుంటాం అన్నమాట So, manke divisibility rule up to 12 varaku saripothadi. Manam em cheyalante 2 nunchi 12 varaku divisibility rules anta clear ga undali. Enduku ante idi exam lo question adugutunde ledhe gaani simplification ki chaala useful avutundi. ఈ రూల్స్ అన్నీ కూడా మనకు తెలుసు ఇవన్నీ బేసిక్స్ ఈ బేసిక్స్ అన్నీ క్లియర్గా ఉంటేనే రేపొద్దున్న ఏ ప్రాబ్లమ్ని ఈజీగా సాల్వ్ చేయడం ఇంకోటి ఏంటంటే నేర్చుకునేటప్పుడు కూడా కాన్సెప్ట్ ఓరియంటెడ్ నేర్చుకోవాలి వాడేదో ప్రాబ్లం ఇచ్చాడు నేను సాల్వ్ చేశాను పార్ట్ ఈస్ కంప్లీటెడ్ అనుకోకూడదు అందులో ఇన్వాల్వ్ అయిన కాన్సెప్ట్ ఏంటి అది బేసిక్స్ అమ్మ అది మనకు స్ట్రాంగ్గా ఉంటే దానికి రిలేటెడ్ ఎలాంటి ప్రాబ్లం ఇచ్చినా వీ కెన్ ఏబుల్ టు సాల్వ్ ఎందుకంటే ఫర్ ఎగ్జాంపుల్ నేను ఏదో ఎగ్జాంపుల్స్ చెప్పాను వాడి ప్రాబ్లం వేరేలా ఇవ్వచ్చు రైట్ అంటే నాకు ఈ ప్రాబ్లం చెప్పలేదే ఈ మోడల్ చెప్పలేదే అనుకోకూడదు కాన్సెప్ట్ ఏంటంటే డివిజిబిలిటీ రూల్స్ అంటే డివిజిబుల్ అవ్వాలి అంటే ఏం చేయాలి అది మాట్లాడుకున్నాం సో కాన్సెప్ట్ క్లియర్గా ఉన్నప్పుడు దాంట్లో ఎలాంటి దానికి రిలేటెడ్ ఏ ప్రాబ్లం ఇచ్చినా మనం స్ట్రాంగ్గా ఉండాలి రైట్ ట్రై టు అండర్స్టాండ్ ద కాన్సెప్ట్ కాన్సెప్ట్ ఓరియంటెడ్గా వెళ్తేనే వాడిచ్చే 45 సెకండ్స్లో వీ కెన్ ఏబుల్ టు సాల్వ్ మాన్యువల్గా వెళ్తే ఇట్ విల్ టేక్ అ లాంగ్ టైమ్ రైట్ ప్రాక్టీస్ చేయాలి ప్రాక్టీస్ ఈజ్ వెరీ ఇంపార్టెంట్ టైం కూడా చాలా తక్కువ ఉంది ఇట్స్ హార్డ్లీ వీ హ్యావ్ అ 20 డేస్ రైట్ కాన్సెప్ట్ అయిన వెంటనే మీరు సాల్వ్ చేయండి సాల్వ్ చేసి ప్రాక్టీస్ చేసి ఏమైనా డౌట్లు ఉంటే కనుక డెఫినెట్గా పోస్ట్ చేయండి దాన్ని విల్ డిస్కస్ దాట్ డౌట్స్ రైట్ ప్రాక్టీస్ చేయండి ఏమైనా డౌట్లు ఉంటే చెప్పండి అమ్మ రైట్ డన్ టేక్ కేర్